నేను మెషోగోని మాట్లాడుతూ ఉన్నాను. ఈరోజు హిందువులైనా, ముస్లింలైనా, క్రైస్తవులైనా, ఏ మతమైనా, ఏ జాతి అయినా నిజం చెప్పాలనుకుంటే ఈరోజు ఒక పెళ్లి పత్రిక ఇవ్వాలనుకుంటే అతను ధనవంతులు అవుతూనే ఇస్తున్నారు తప్పితే కానీ మన ఇంటి అల్లుడు, మన ఇంటి ఆడపడుచు, మన బంధువులు, మన మేనత్త కొడుకు, మన మేనమామ కొడుకు అనే ఈ యొక్క బంధుత్వాలని పక్కకు పెట్టి ఎవరి దగ్గర డబ్బు ఉన్నదో ఆ డబ్బున్న వ్యక్తులకే కార్డు ఇవ్వడం జరుగుతున్నది. అలాంటి వ్యక్తులు పెళ్లికి వస్తే అధిక మర్యాద చేయడం జరుగుతున్నది. ఒకప్పుడు ఇంటికి పెద్దల్లుడు అంటే రెడ్ కార్పెట్ ఉండే, రెడ్ కార్పెట్ కాదు కదా, కనీసం పిలిచే పరిస్థితిలో లేరు ఈ రోజుల్లో. ఇలాంటి వ్యవస్థ మారి మళ్ళీ మానవ విలువలు పెరగాలి, మానవులకు ఆ యొక్క బంధువులకు బంధుత్వానికి విలువలు పెరగాలి. అలా పెరిగినప్పుడే నిజమైన బంధుత్వాలు కానీ మనుషులు కానీ గుర్తించబడతారు. ఎందుకంటే మనం చనిపోతే ముందుగా వచ్చేది మన బంధువులు, మన స్నేహితులు.